伫日本的真侪观光景点，拢当看到游牵车，若通常拢是查甫的在游。毋过最近伫东京有看到查某的在游这款游牵车，是正考验体力。笑眯眯，招呼人家上车，并且真大心为因维护这个布帘。伊可能无啥会相信，这只有155公分悬，身材细汉查某囡仔竟然游会顶动一台人力车。伊是22岁，小本邮箱，做这样头路已经2年半了。人力車の仕事は男性がするものだと思われがちなんですけど、女性もキラキラ輝ける素敵な職種だと私は思っています。邮箱新门石路经过东京浅草区的大街小巷，哪注意交通走好，哪向人客来介绍当地文化。到目的地时阵，伊甲同伴斗阵自我来介绍，人客也对因真热络。In start, I cannot believe she will carry us, but in the end, I'm very happy to see the woman succeed in this job. 邮箱深深感觉，能得到人客信任是真无简单的。为了改变大家原有的印象，伊接受4个月魔鬼的训练，每天平均爱走20公里，就算大日头下寒彻10度，伊也是走甲真欢喜。っていうのも私運動経験がないっていうことから運転するのがすごい大変で、もう最初からもう人力車落としちゃったりとかすごい大変なことばっかりで、結構やめたいなって思うことがすごい多かったんですけど。今は運転もできるようになってコツをつかんで。邮箱因镜头前挂着我无想要放弃的牌勉励家己。东京女车夫真苦耐劳的影像伫社群媒体公布了后，吸引更加侪女性来进入这行业。人力车头家发现，车女性对着吸引女性乘客有帮助，更加大胆来聘用女车夫。像这间公司女性员工已经增加到3成，那因的收入其实袂歹。上受欢迎的车夫一个月会使赚超过100万块日票，超过21万的台票。公视新闻，张惠斌编译。